안녕하세요! 안녕하세요! 안녕하세요? 저는 와닭발이 예쁘죠? 안녕! 안녕하세요. 오늘은 아삭아삭 너무 맛있어요 너무 맛있어요 오이 너무 맛있어요 초콜릿 너무 맛있어요 소스는 쫄깃쫄깃해요 정말 맛있어요 연어는 쫄깃쫄깃해요 쫄깃쫄깃해요 쫄깃쫄깃 단무콜라 단무지는 마늘이 많아. 치즈키지 않고 맛있어질 것 같아요. 단무지는 안에서다가 이게 좋네요 ㅎㅎ 이 맛은 정말 맛있어요. 치즈가 많이 담아요. 치즈는 맛에 좋아서 더 잘 어울려요. 바삭바삭 좋네요 쫄깃쫄깃 쫄깃쫄깃 너무 맛있어요 아삭아삭 초과 젤리 쫄깃쫄깃 바삭바삭 바삭바삭 쫄깃쫄깃 아삭아삭 바삭바삭 바삭바삭하고 맛있어요 바삭바삭 어묵 얇은 치즈는 매콤해요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 정말 맛있어요 치즈가 정말 맛있어요 바삭바삭 바삭바삭 안녕하세요 너무 맛있어요 너무 맛있어요 너무 맛있어요